जीना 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 उड़ा गुलाल माई तेरी चुनरिया लहराए माई तेरी चुनरिया लहराए। काय मम्मा काय हे मम्मा काय काय मम्मी काय मम्मा बीमार थी ना? क्या बोल रहे हो भाई? पैसा चला जाए मुझे कोई डर नहीं, मेरे में टैलेंट है, मैं दोबारा खड़ी हो जाऊँ। मां नहीं जानी चाहिए। तेरी रीत का रंग तेरी प्रीत का रंग तेरी जीत का है लाई মার জাত লাগে না তো, পড়ালেখা করে নাই তো আমি জানি মার জাত লাগে না। মার আমার জাত কি, মার পরিচয় কি? মা তো মা, তোর মা, এটাই তো পুরো। এই পৃথিবীতে নিঃস্বার্থ ভালোবাসা বলতেও যে ভালোবাসা হয় তার প্রমাণ আমি নিজে দেখছি। আমি আর কারো ভালোবাসা না পাইলেও সর্বপ্রথম ভালোবাসা আমি আমার মায়ের কাছেই পেয়েছি। ওই যে আমাদের মা বলে না যে যখন আমি থাকবো না তখন তোকে এই পৃথিবীর কেউ আর দেখবো না। বিশ্বাস করেন ভাই, পৃথিবীর সব সত্য কথার মধ্যে এইটাও একটা চিরন্তন সত্য কথা। मेरी क्या फिक्र तुझे क्यों आंख से दरिया बहता है, तू कहती थी तेरा चांद हूं मैं और चांद हमेशा रहता है। तेरी मिट्टी में मिल जावा गुल बन के मैं खिल जावा, इतनी सी है दिल की आरज़ू। মা আমার সঙ্গে থাকে, মা বুক ভেতরে থাকে, মা শীতল বাতাস হয়ে আমায় প্রাণে বাঁচায় রাখে। ये दुनिया पर आई है बस एक अपना है तू। তুমি গরম ফুলের গান, তুমি গরম ভাতের ভাত, তুমি অভিমানের চুপ, তুমি কান্না জমাম, আমি তোমার ছায়ায় ছায়ায় থাকি না, আমি তোমার চোখের তারায় বাঁচি মা। लेकिन आप ये सब कैसे झेलती है माँ? रिश्ते निभाने को झेलना नहीं कहते। इस घर में जितने भी लोग रहते हैं उन सब में कोई ना कोई कमी जरूर है, लेकिन सबको साथ लेकर चलना यही मेरा कर्म है बेटा। आज भी कोई चोट लगेगा। তুমি নরম ফুলের গান, তুমি গরম ভাতের ভাব, তুমি অভিমানের চুপ, তুমি কান্না জমামুন, আমি তোমার ছায়ায় ছায়ায় থাকি মা, আমি তোমার চোখের তারায় বাঁচি মা, আমি তোমার মায়ায় মায়ায় থাকি মা, আমি তোমায় হাওয়ায় আবার ডাকি মা, আমি তোমায় ভালোবাসায় মুড়ে রাখি মা। কথা যদি হয় মাকে নিয়ে, তো সরি, আমি কাউকেই তুলনা করতে পারবো না আমার মায়ের সাথে।
আমি সবচেয়ে বেশি ভালোবাসি আমার মাকে। প্রতি মোনাজাতে তার জন্য করি মান্নাত। আমার মা আমার জান্নাত। हे काल रात्रि है कल्याणी, तेरा जोड़ धरा पर कोई नहीं, मेरी माँ के बराबर कोई नहीं। तू ही तो जन्नत मेरी, तू ही मेरा जुनू, तू ही तो मन्नत मेरी, तू ही रूह का सुकून।